우리 솔로몬 팬분들, 몸이 참 이뻐요. 그래서 제가 모니를 위한 곡도 하나 써보려고 제가 준비 중이고, 또 올 수 있는 기회를 마련해 주시고 너무 감사드립니다. 그러면 약속합니다. 네, 알겠습니다. 마지막 곡은 제 노래인데, 어느 목석의 사랑. 여러분들을 향한 사랑을 그리고 위한 노래 전해드리고 저 물러갈게요. 아니요, 요건 그냥 기타로만 할게요. 곁에 있어도 당신은 언제나 나를 확인해. 도대체 모르겠네 당신의 이 속마음을. 제발 날 귀찮게 하지마. 이제 용기를 내요. 그대를 불러봐야지. 연습을 한번 해보고 그대를 따라가야지. 그대를 불러봐야지. 연습을 한번 해보고 그대를 따라가야지. 여러분들 이런 막 그때 일어나셔가지고 막 저한테 오고 싶으세요? 그러면 안 되지로. 여러분들
파이팅 못해서 저기 방금